దగ్గు పడిశానికి ప్రథమ చికిత్స హోమ్ రెమెడీ, గృహ వైద్యం. ఎక్కడికి వెళ్లకుండా పిల్లలకి, పెద్దవాళ్ళకి, గర్భిణీ స్త్రీలకు, మహిళలకు, బాలింతలకు, వృద్ధులకు అందరికీ పనికొచ్చేది. మన ఇంట్లో కిట్ పెట్టుకుంటే ఆ కిట్తో ఈ దగ్గు పడిశం, కాఫ్, కోల్డ్ని చక్కగా మనం నయం చేసుకోవచ్చు. దీంట్లో 4 రకాలు ఉన్నాయి. 4 విధాలుగా అవి పనిచేస్తాయి. 3 మందులేమో వృక్ష సంపద నుంచి సహజ సిద్ధముగా మొక్కల నుంచి తయారు చేసిన మందులు. ఒక్కటి మాత్రం 4వది అల్లోపతి రసాయనాలతో చేసింది. ఈ 4గిట్లో మొట్టమొదటిది దీన్ని రోల్ ఆన్ కోల్డ్ అంటారు. ఈ మందులన్నింటినీ కూడా హైదరాబాద్ నగరంలో ఉండే లీ హెల్త్ అనే కంపెనీ, ఈ కంపెనీ ప్రపంచ ఆరోగ్య సంస్థ ప్రమాణాలకు అనుకూలంగా నాణ్యతతో తయారు చేస్తుంది. ఈ మందులు కూడా 2023 సంవత్సరంలోనే మార్కెట్లో విడుదలైనవి. ఈ రోల్ ఆన్ కోల్డ్ అద్భుతమైన మందు. దీంట్లో ద్రవం ఉంటుంది. ఈ వాసన జామాయిలు, అమృతాంజనం, జెండు బాము ఆ వాసన ఉంటుంది. దీన్ని కర్చీఫ్ తీసుకుని కర్చీఫ్ మీద రాసుకోవచ్చు. రాసుకుని పీల్చండి. పీలిస్తే నిమిషాల్లోనే, 2-3 నిమిషాల్లోనే ముక్కు బ్లాకు, ముక్కు పడిశము, ముక్కు కారటం పూర్తిగా అదృశ్యం అవుతుంది. టిష్యూ పేపర్ మీద వేసుకొని అది పీల్చవచ్చు. లేదు ఫుల్ హ్యాండ్ షర్ట్ ఉంటే ఇక్కడ పోసుకోండి, ఇలా పీల్చుకోవచ్చు. ఇది ఇలాంటి మందుని నా 45 సంవత్సరాల వైద్య అనుభవంలో ఎప్పుడు ఇలాంటివి చూడాల. ఎందుకంటే ఏదైనా మందు వాడితే ఒక అరగంటో, గంటో, 2 గంటలో సమయం పడుతుంది. నిమిషాల్లో మన సమస్యను పరిష్కరించే ఇది బృహత్తరమైన ప్రకృతి ప్రసాదించిన వరం. దీన్ని కండరాలు నొప్పి ఉన్నప్పుడు కండరాలు నొప్పున్న చోట రుద్దుకుంటే నొప్పి తగ్గిపోతుంది. మన అమృతాంజనం, జెండు బామ్ ఇక్కడ పూసుకుంటాం కదా ఇలా, అట్లాగే దీన్ని కూడా నుదుట పూసుకుంటే జమ్మని తలనొప్పి తగ్గిపోతుంది. కనుక ఇది మాటల్లో కంటే కూడా మీరు వాడితే దీని మహిమ ఏంటో అర్థమవుతుంది. ఇది సాక్షాత్తు ఆ భగవంతుడు మన మానవాళికి ప్రసాదించిన వరంగా భావించాలి. ఇంకా రెండోది, మనం ఎప్పుడైనా దగ్గు పడిశం పడితే ఏం చేస్తాం? వేడి నీళ్ళల్లో కొద్దిగా పసుపు లేదు కార్వాలనే గొట్టాలు వేసి ఆవిరి పీలుస్తాం. ఏది లేకుండా ఒట్టి ప్లెయిన్ ఆవిరి పీల్చినా కూడా చక్కటి ఉపశమనం లభిస్తుంది. దీని పేరు స్టీమ్ మంత్ర. స్టీమ్ మంత్ర నిజంగా ఇది మ్యాజిక్ మంత్ర లాంటిది. దీంట్లో రసాయనాలు ఉండవు, మొక్కల నుంచి తయారు చేసింది. దీంట్లో ద్రవం ఉంటుంది. ఉదయం 2 చుక్కలు, మధ్యాహ్నం 2 చుక్కలు, రాత్రిపూట 2 చుక్కలు వేడి నీళ్ళలో వేసి ఆవిరి పీలిస్తే ఆ ఊపిరితిత్తులకు, శ్వాస నాళాలకు ఎటువంటి ఉపశమనం లభిస్తుందంటే అబ్బా ఎంత రిలీఫ్ వచ్చిందని మీరు ఆనందపడతారు. ఇది నిజంగా మ్యాజిక్ మంత్రంలా ఆవిరి పడితే అలా పనిచేస్తుంది. ఇక మూడోది, మనకి మార్కెట్ నిండా దగ్గు మందులు ఉన్నాయి. ఏ దగ్గు మందు చూసినా దాని నిండా రసాయనాలు ఉంటాయి. రసాయనాలతో కూడిన మందులు వాడటం వల్ల అనర్థాలు, సైడ్ ఎఫెక్ట్స్ అధికంగా ఉంటాయి. ఇది వసత్ తులసి దగ్గు మందు. ఈ వసత్ తులసిలో తులసి మొక్కల నుంచి తయారు చేసిన ద్రవం. ఇది ఉదయం 1 స్పూను, మధ్యాహ్నం 1 స్పూను, రాత్రిపూట 1 స్పూను వాడితే పొడి దగ్గు, దగ్గుతో పాటు తెల్లటి శ్లేషము, కఫము, స్ఫుటం ఉంటే అది కూడా పోతుంది. పిల్లలైతే 1/2 స్పూన్ సరిపోతుంది. ఇంకా చిన్నపిల్లలైతే 1/4 స్పూను. కనుక ఈ వస తులసి మన దగ్గు నుంచి ఉపశమనాన్ని కలిగిస్తుంది.
ఇక 4వ మందు ఈ కాఫ్ అండ్ కోల్డ్ కిట్. ఈ కిట్లో ఇది అల్లోపతి మందు, దీంట్లో రసాయనాలు ఉంటాయి. దీని పేరు ELCIGEM. దీంట్లో లీవోసెట్రిజిన్, మాంటెలుకాస్ట్ 2 ఉంటాయి. రాత్రిపూట కొంతమందికి పెళ్ళికోత వస్తుంది, ఒంటి మీద దద్దుర్లు, తుమ్ములు, అలర్జీ ఉన్న వాళ్ళకి ఇది బ్రహ్మాండంగా పనిచేస్తుంది. దీన్ని వేస్తే ముక్కు చీమిడి కారకుండా, ముక్కు కారకుండా, ముక్కు ద్రవం కారకుండా అరికడుతుంది. దీన్ని రాత్రిపూట ఒక్క ట్యాబ్లెట్, ఈ LCG అనే ట్యాబ్లెట్ ఒకటి వేసుకుంటే సరిపోతుంది. పిల్లలకైతే 6 ట్యాబ్లెట్ సరిపోతుంది. ఇంకా చిన్నపిల్లలైతే ఒక పావు ట్యాబ్లెట్. ఈ 4 కనుక మన ఇంట్లో ఉంటే ఒక కిట్టు, ఇంకెక్కడికి వెళ్ళాల్సిన అవసరం లేదు. ఒక కిట్ కానీ 2 కిట్లు కానీ మన ఇంట్లో పెట్టుకోండి. ఖరీదు కూడా పెద్ద ఖరీదు కాదు, 330 రూపాయలే. ఒక కిట్టు 330 రూపాయలు. ఎవరికి ఇంట్లో దగ్గు, పడిసిమో, కాఫ్ అండ్ కోల్డ్ కిట్ వచ్చినా దీన్ని వాడచ్చు. ఇంకొక అనుమానం మీకు రావచ్చు, ఒకరు వాడింది ఇంకొకరు వాడచ్చా అంటే తప్పకుండా వాడచ్చు, ఏం ఇబ్బంది ఏం లేదు. ఈ 4 మందులు ఒకరు వాడింది రెండో వాళ్ళు వాడటం వల్ల ఎటువంటి ఇబ్బంది లేదు. మనకి దగ్గు పడిసం రాకపోయినా 2 ఏళ్ల దాకా మనం నిలవ ఉండే అవకాశం ఉంది, ఎక్స్పైర్ కావు. ఈ మందులు ఏదో 23 సంవత్సరంలో లీ హెల్త్ అనే కంపెనీ వాళ్ళు తయారు చేశారు, మాకు ఎక్కడ దొరుకుతాయి అంటే మీ ఇంటికే మందులు పంపించే ఒక నంబర్ ఇస్తాను. ఆ నంబర్కి ఫోన్ చేయండి. గూగుల్ పేనో ఫోన్పేలోనో 330 రూపాయలు, 4 కలిపి 330 రూపాయలు పంపితే మీ ఇంటికి కొరియర్లో కానీ గ్రామీణ ప్రాంతంలో పోస్ట్ ద్వారా ఈ 4 మందులు మీకు లభిస్తాయి. ఆ ఫోన్ నంబరు 9502897374 952897374 నంబర్కి ఫోన్ చేసి కాఫ్ అండ్ కోల్డ్ కిట్ పంపండి, లేదా దగ్గు పడిసం కిట్ పంపించండి అంటే మీకు పంపిస్తారు. ఈ నంబర్లో ఈ మందులే కాకుండా మీకు కావలసిన అన్ని ఆయుర్వేద మందులు, అలాగే అల్లోపతి మందులు, లైంగిక సమస్యలకు వినియోగించే మందులన్నీ కూడా ఈ నంబర్లో మీకు లభిస్తాయి. కేవలం కాఫ్ అండ్ కోల్డ్ కిట్కే కాదు, మీ ఊర్లో ఆయుర్వేద మందుల షాప్ ఉండదు, లేదు మీ అల్లోపతి ఇంగ్లీష్ మందుల షాపులు అన్ని మందులు ఉండవు. కనుక మీకు ఏ మందు కావాలన్నా కూడా ఎప్పుడైనా కూడా ఆ నంబర్కి ఫోన్ చేసి మాకు పలానా మందు కావాలంటే తప్పనిసరిగా మీకు సేవను అందించడానికి ఆ నంబర్లో ఉన్నవాళ్ళు ఉపయోగపడతారు. కాఫ్ అండ్ కోల్డ్ కిట్ ఇంట్లో ఉంచుకోవాలి, ఒక ఫస్ట్ ఎయిడ్ కిట్లా, ప్రథమ చికిత్స కిట్టు. ఇక్కడే కాదు, ఆఫీసుల్లో 1-2 కిట్లు పెట్టుకుంటే ఆఫీసులకు వచ్చిన సందర్శకులు, ఆఫీసులో ఉండే సిబ్బంది వాళ్ళు తుమ్ములు, దగ్గులు, ముక్కు కారటం అవన్నీ కూడా కొంచెం అసౌకర్యంగా ఉంటుంది కనుక, అలాగే వ్యాపార సంస్థలు కూడా, వ్యాపారంలో ఆ సంస్థలో పనిచేసే సేల్స్ బాయ్స్, సేల్స్ గర్ల్స్ దగ్గటం, తుమ్మటం, ముక్కు కారటం అవన్నీ కూడా వ్యాపారానికి అడ్డంకి కనుక సెలవు పెట్టకుండానే ఈ యొక్క కాఫ్ అండ్ కోల్డ్ కిట్టు, దగ్గు పడిసం కిట్టు పిల్లలు, పెద్దవాళ్ళు, ఉద్యోగస్తులు, వ్యాపారస్తులు వాడటము ద్వారా క్యూల్లో లైన్లో నిలబడి గవర్నమెంట్ హాస్పిటల్కి వెళ్లకుండా, అట్లాగే 500 రూపాయల ఫీజు, ఇంత పెద్ద ఫీజు కట్టి డాక్టర్ దగ్గరికి వెళ్లకుండా గృహ వైద్యము, హోమ్ రెమెడీ కింద ఈ ఫస్ట్ ఎయిడ్కి, ప్రథమ చికిత్సకు కాఫ్ అండ్ కోల్డ్ కిట్టు 4 మందులు. మొదటి దాని పేరు ఆ ద్రవము రోల్ ఆన్ కోల్డ్, రెండవది చుక్కలు ఆవిరి పీల్చటానికి, దాని పేరు స్టీమ్ మంత్ర, మూడవది దగ్గుమందు వసతులసి, 4వది అల్లోపతి మందు
ఈ తుమ్ములు, ఎలర్జీ, పిల్లికూత ఇలాంటివి తగ్గించటానికి, ముక్కులో నీరు తగ్గటానికి LCGM ఈ 4 మందులు చాలా సురక్షితమైనవి. ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. మీరు ఇప్పటికే షుగర్కి, బీపీకి, గుండె జబ్బులకి, రకరకాల వ్యాధులకు, మూత్రపిండాల వ్యాధులకు వాడుతున్న మందులతో పాటు అదనంగా ఈ మందులు వాడచ్చు. మీరు లేదా ఏదైనా ఆయుర్వేదం, హోమియోపతి మందులు వాడుతున్నప్పుడు, యునాని మందులు వాడుతున్నప్పుడు వాటితో పాటు సురక్షితంగా వీటిని వాడచ్చు. సైడ్ ఎఫెక్ట్స్ లేవు, పథ్యము లేదు. కనుక కాఫ్ అండ్ కోల్డ్ కిట్, ఈ యొక్క దగ్గు పడిశము కిట్టు మన పాలిట ఒక వరంలా, ప్రకృతి ప్రసాదించిన వరంలా భావించి వీటిని వినియోగించి ఉపశమనం పొందండి.